안녕하세요. 안녕하세요. 맛있게 드셔주셔서 감사합니다. 누나들한테 배웅을 해야지. 누나들한테 배웅을 해야지. 누나들. 아이고 아이고. 누나 잘가해야지. 거기서 발라당 누우면 어떡해? 쟤 왜 저래? 간다 간다. 안녕. 안녕. 안녕히 가세요. 안녕히 가세요. 멋있다. 유튜브에 나올 거예요. 또 놀러 오세요. 감사합니다. 응. 아이고 스트레칭하는 거야? 아이고 스트레칭하는 거야? 응? automatically 자, 자자. 알았어, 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 알았어. 자는 데 떠들지 말라 이거지? 시끄럽다 이거지? 뭐야, 자는 게 왜 그래? 이러고 자냐? 자세가 왜 이래? 또 놀러 오세요 해야지. 그런 척을 안 하네, 새끼가. 안녕히 가세요. 잘 잤어요? 금방 깼어? 아이고, 아직도 피곤해요? 아직도 피곤해요? 치워? 치워? 귀찮아? 귀찮아? 우리는 정확해. 우리는 대학을 통화하고 막 이러는 사람이라 토시 하나가 정확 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 정확하지 않으면 내가 못 견디는 사람이야, 그런 거를. 알아들어주면 되는데 우기다가 안 되면 나중에 나를 구슬하게 바꿔요, 또. 밀어버리니까 내가 열이 확 난 거지. 아닌 건 아니고 빙벙기다. 정확하게 어떻게 사람이 사냐? 그랬더니 정확하게 살아야 된다는 거지. 네가 말을 그런 식으로 몰아갔잖아. 뭘 몰아가, 내가? 아니, 몰아갔어. 나한테 심판을 전하려 했으니 나도 의견을 내겠어. 물론 아빠 말이 맞고 논리가 다 맞는 거지. 하지만 엄마가 만약에 인정하고 그냥 아, 맞네. 이게 진짜 여기까지 안 왔어. 그 말은 그 말이야. 그렇지만 그럼에도 불구하고 아빠도 거기까지 가면 안 됐지. 아내한테 누가 그렇게 막 말을 해, 그것 때문에. 우리는 큰 걸 막 가 상태로 간 거야. 나는 아빠가 좀 그렇게 욱하면 안 돼. 욱하는 순간 아빠는 패자야. 그렇기 때문에 아빠가 졌어. 나 중간에 말을 바꾸잖아, 엄마가. 말을 이렇게 얘기하다가 그거에 놀아간 거라고, 아빠는. 그렇게 하면서. 그게 엄마의 말싸움의 그거야. 그러면 안 돼. 응? 그렇게 해도 되는 거지. 엄마 무슨 말싸움을 한다고. 안 되는 건 아니지. 안 되는 건 아닌데. 왜? 좀 더. 이거 맛있겠네. 톡 맛있겠어. 너 말고. 너는 수루잖아. 너는 수루야. 르. 네가 아기야? 얘는 모른다고 초보. 너는 알아야지. 8년이나 돼가지고. 수루. 르. 르. 르야. 얘는 수루. 수. 알았어? 알았냐고. 이리와봐. 이리와봐. 수루. 너는 수루야. 르. 르. 내는 수. 수. 애기는 지 몰라. 넌 알아야지. 수수하면 되고. 수루해도. 수루해도. 그러면 안 되지. 안 수루라고 해. 다름이잖아. 이리와봐. 야 앉아봐. 앉아. 그렇지. 잘했어. 수수야. 너 아니라고. 그렇지. 잘했어. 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 요도 잘했어. 하. 게임을 하려고 그러는거야? 수수야. 너 큰일 나는거야. 얼른 가자. 라는 거 조심해. 하지 마. 일하러 가자. 싫어. 수수야. 하. 연구인. seismic. 도전. 키워. 여덟. 채우. 여기 자고있나봐요? 퍼를. 에. 여기는. 여기서 콩지치고 있고. 유리. 유리. 아이고, 오늘은 못 데려가겠다 소수야, 굴 따라가자 귤 따라가자, 귤 따라 안 갈래? 귤 따라 안 갈래? 갔다올게, 얘들아 수루 수수 갔다올게 옳지 수수는 아주 세상 모르고 자고 있어요 우와, 까방이 보이지도 않아 수수랑 수수랑 수루랑 악수에요 악수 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 싫대 싫대 왜 싫어? 왜 싫어? 왜 싫어? 외면하나 봐봐 외면해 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 신해지길 바래 프로젝트 하자 수수 수수는 근데 가만히 본다 아이고, 웃다 왜 외면하지 오빠, 해야지 오빠, 해봐 오빠, 해봐 오지 오 오빵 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 누구 소리야? 수루 수루 소리? 동생집 봐주라고 밤에 보니까 수루 잘생겼네 잘생겼네 잘생겼고 오빵 오빵 오빵